แสดงความยินดีกับฮักแพงด้วย เอฟซีฮักแพงบ่น้อยหน้าไผ มาลัย 200,000 แตกเป็นที่เรียบร้อยแล้ว กราบทักทายสบายดีเอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเว้าลาวในคลิปนี้ มีเรื่องราวข้อมูลข่าวสารการเคลื่อนไหวเกี่ยวกับบรรดาเอฟซีแฟนคลับของศิลปินนักฮ้องหมอลำเนาะท่านผู้ชม มาพบมาพ้อกันช่วงสายๆ บ่ายๆ อากาศฮ้อน มึงแม่ ฮ้อน เสื้อนี่จนเปียกหมดแล้วนี่ท่านผู้ชม บ่เนี่ย เสื้อเปียกหมดแล้ว บ่ฮู้จักสิเฮ็ดแนวใด เปิดพัดลมอยู่ เปิดหน้าต่าง เปิดป่องเยี่ยมก็ยังลมเข้ามาแน่ ลมเข้ามาอยู่ แต่ว่าพัดพาเอาความฮ้อนเข้ามานำกันท่านผู้ชม แต่ว่าก็จำเป็นเฮ็ดหยังบ่ได้ ได้อดทนสู้ต่อไปอีก แต่เดือนเดียวก็จะเข้าสู่ฤดูฝน เฮาก็คงจะสนุกสบายกันแล้วเนาะท่านผู้ชมเนาะ เรื่องราวข้อมูลข่าวสารมันเป็นไปเป็นมาคือแนวใด คือเอฟซีของน้องฮักแพงนี่ถือว่าเป็นเอฟซีที่มีคุณภาพ มีการจัดสรรปันส่วนกัน เฮ็ดเป็นระบบท่านผู้ชม และน้องฮักแพงกับครอบครัวบ่จำเป็นต้องบอก บ่จำเป็นต้องสั่งอิหยังหลาย คือเขาหากพากันเฮ็ด พากันสร้าง พากันสา ฮักแพงมีหน้าที่แต่ฝึกฝนหล่อหลอมตนเอง และก็ขึ้นไปแสดงบนเวทีให้มันมีคุณภาพ ออกมาสู่สายตาของประชาชนและเอฟซีแฟนคลับเท่านั้นก็พอ ส่วนเรื่องมาหลอกมาลัย เรื่องอิหยังต่างๆ เป็นหน้าที่ของบรรดาพ่อฮักแม่ฮัก บรรดาเอฟซีแฟนคลับกลุ่มบ้านฮักของเขาจะพากันขนขวาย จะพากัน เขาเอิ้นว่าระดมเอามาให้ และครั้งนี้แหละเจเว้าลาวก็ได้ติดตามมาเกือบ 2 เดือนแล้วเนาะ เกือบ 2 เดือนแล้ว แล้วก็มีเอฟซีแฟนคลับบางคนบางท่านเนาะ ก็ให้ข้อมูลมา ก็ต้องขอขอบบุญขอบคุณ บอกเจเว้าลาวว่าวงสาวน้อยลำเพลินโชว์นี่ น่าจะหลังปีใหม่บ่ จะมีการปิดฤดูกาลเนาะท่านผู้ชมเนาะ บ่ฮู้ว่าอยู่ในเดือน 4 นี่บ่ หรือว่าเดือน 5 ท่านผู้ชม ปิดฤดูกาลเนาะ คันกรณีว่าปิดเดือน 5 พุ้น ยังอีกเวลาเกือบเดือนท่านผู้ชม ยอดมาลัยของน้องฮักแพงก็คงจะหลายกว่านี้ ปัจจุบันนี้ก็คือตามที่กลุ่มบ้านฮักของเพิ่นประกาศออกมา มาลัยของเพิ่นเนาะ ประกาศออกมาก่อนหน้านี้ 1 ชั่วโมงเนาะ ยอดสะสมมาลัยปิดวง วันนี้จำนวนยอด 231,300 คะแนน ว่าซั่นเด้ ขอขอบคุณทุกกำลังใจที่มอบให้ลูกสาว อันนี้น่าจะเป็นยอดมาลัยรวมเฉพาะกลุ่มบ้านฮักหรือบ่ มันจะต้องมีอีกมาลัยจากแม่ฮักผู้นั้น จากพ่อฮักผู้นี้ จากแม่ฮักต่างแดน จากเอฟซีต่างแดน จากบ้านนั่นบ้านนี่ แล้วมาลัยอยู่ทางด้านหน้าเวที ยังบ่รวมกันเทื่อใดท่านผู้ชม เจเว้าลาวคิดว่า มื้อปิดฤดูกาลนี่ ฮักแพงจะฮับไปเนาะๆ อย่างต่ำก็น่าจะประมาณ 300,000 กว่าคะแนนเด้ อันนี้อิงตามเนื้อผ้าเด้ อิงตามเนื้อผ้า อิงตามก้อนกำลังของบรรดาเอฟซีแฟนคลับเนาะ ฮับไปเนาะๆ อย่างบ่ได้ก็น่าจะประมาณ 300,000 กว่าคะแนน เพราะปัจจุบันนี้ตกอยู่ 231,000 กว่าคะแนนแล้ว และตอนนี้ไปฮอดมื้อที่ปิดฤดูกาล เจเว้าลาวคิดว่าเฉพาะกลุ่มบ้านฮักมันก็ต้องเพิ่มขึ้น และก็บ้านฮักน้องฮักแพงมันก็บ่มีหลังเดียวนี่ตั๊ว มันก็น่าจะมีหลังที่สอง หลังที่สาม แล้วบรรดาเอฟซีแฟนคลับที่เขาบ่ขึ้นตรงกับอันน่าบ้านฮัก เขาก็ต้องเฮ็ดมาให้น้องฮักแพงอยู่แล้ว เพราะฉะนั้นแล้ว รอท่าเบิ่ง จับตาเบิ่ง มาลัย 300,000 อาจแตกตอนที่ปิดฤดูกาลเป็นแท้แน่นอนเนาะท่าน พวกเจ้าคิดว่าจั่งใด ว่ามาลัย 300,000 คะแนนจะแตกหรือบ่แตก ผู้ใดคิดว่าแตกให้คอมเมนต์มาเนาะ คอมเมนต์มาเป็นสนับสนุนเจเว้าลาว ถ้ากรณีพวกเจ้าว่าบ่แตกก็สามารถคอมเมนต์มา โอ้ บ่แตกเด้อนี่ ก็สามารถมาแลกเปลี่ยนบทเรียนนำกันได้ แต่ว่าตามที่ข้อยมาเบิ่งแนวโน้มเป็นหยังมันจึงจะแตก เพราะปัจจุบันนี่นะ มื้อนี้วันที่ 18 19 เนาะ มันได้อยู่ 230,000 กว่าคะแนนแล้ว ภาษาอีหยังว่าอีกประมาณ 20 วัน 10 20 วันสิ เฉพาะกลุ่มบ้านฮักหลังใหญ่นี่มันก็ยังเพิ่มขึ้นอยู่แล้ว อย่างบ่ได้กลุ่มบ้านฮักหลังใหญ่นี่ อย่างบ่ได้ก็จะได้อยู่ 250,000 260,000 กว่าคะแนน แล้วพ่อฮักแม่ฮักยิบย่อยเด้ ผู้ที่เขามีเงินหลายเขาบ่ขึ้นกับกลุ่มบ้านฮัก โอ้ย เขาก็มาลัยหมื่นคะแนน มาลัย 20,000 คะแนน มันก็ต้องมีมาแน่นอนท่านผู้ชม เพราะฉะนั้นแล้ว แสดงความยินดีกับน้องฮักแพงเด้อ ปิดฤดูกาลไปก็จะได้ฮับไปเนาะ บ่ต่ำกว่า 2-3 แสนกว่าคะแนน เงินส่วนนี้เอาไปเก็บไปหอมรอมริบไปซื้อรถซื้อรางปีหน้านี่ก็น่าจะได้แหละ อยู่ในวงการประมาณปี 2 ปีนี่ เฉพาะคันซื้อสดมันก็ต้องได้ แต่ว่าส่วนใหญ่คนไทยเนาะ คันว่ามีอาชีพที่มั่นคงคือน้องฮักแพงนี่บ่จำเป็นต้องซื้อสดก็ได้ ส่วนใหญ่ก็ดาวน์ก็ได้ท่านผู้ชม แต่ว่าบ่ฮู้ว่าเป้าหมายของน้องฮักแพงจะเอาไปเฮ็ดเฮือนหลังใหม่ หรือว่าจะเอาไปซื้อรถซื้อราก็ยังบ่ฮู้ เพราะว่าเฮือนหลังนั้นมันก็เป็นตาอยู่หลังใหญ่เติบแล้ว รถราก็พอมีใช้แล้ว เพราะฉะนั้นคันมีแนวนี้แหละ เอาไปซื้อที่ไว้ดีกว่า เล่นกับที่ เล่นกับอสังหาริมทรัพย์ มันบ่มีลุบทุน มันมีแต่ได้กำไรตลอดท่านผู้ชมเนาะ อันนี้ก็คือด้วยความน่าฮัก ด้วยความวางโตได้มาตรฐานของพ่อๆ แม่ๆ FC จึงเฮ็ดให้พ่อๆ แม่ๆ FC มีคนฮัก มีคนหอม จากน้อยไปหาหลาย มีคนฮักเพิ่มขึ้น เพิ่มขึ้น มีคนติดตามเพิ่มขึ้น แล้วมาลงมาลัยเนาะ เงินคำกำแก้ว ก็จะมีผู้มาซัพพอร์ตให้มันหลายขึ้น เพราะฉะนั้นแล้ว อย่าสู่ตกม้าก็แล้วกัน ดังที่คนว่าอย่าสู่ตกม้าตุยก็แล้วกัน บางคนเนี่ย โอ้ย ดังส่ำนี้ก็ว่า โอ้ กูดังแล้ว ทุกคนมาหากูต้องทักมาก่อนเด้อ ต้องตะโมะแตะแมะมาเด้อ อย่าสู่หลงตัวเอง ดังส่ำใดก็ต้องนบ ต้องกราบ ต้องไหว้ FC คือพระเจ้าเด้ อันนี้บ่แม่นว่าลูกค้าคือพระเจ้าเด้ ต้องใช้คำว่า FC คือพระเจ้า FC พาเจ้าดัง แล้วก็ FC ก็สิพาเจ้าล่มจม ถ้าเจ้าเฮ็ดผิดพลาดเพียงแต่น้อยเดียว เจ้าทำความดีมาเป็นร้อยเป็นล้านเทื่อ มันบ่มีความหมาย เพราะฉะนั้นแล้ว ระมัดระวังเรื่องการเว้า การจา การวางโต กิริยามารยาท อันนี้เป็นข้อที่สำคัญที่สุด สำคัญที่สุดคือคำเว้า อันดับหนึ่งเลย ถ้าเจ้าเว้าแบบบ่คิด มีโอกาสดับสูญ เจ้าเว้าทุกครั้งต้องใส่ใจ หรือว่าคันเว้าผิดพลาดไปแล้วต้องแสดงความรับผิดชอบ แล้ว FC แฟนคลับก็จะเห็นอกเห็นใจเจ้า ให้โอกาสเจ้าใหม่ ถ้ากรณีผิดพลาดแล้วบ่ออกมาเว้า นั่นแหละ จะดับไปเลย ดับไปเลย ดับไปเลย ท่านผู้ชมเนาะ อันนี้ก็เรื่องราวข้อมูลข่าวสาร เรื่องมาลง เรื่องมาลัย เรื่องความดังความปังของศิลปินตัวน้อยคนหนึ่งอยู่ทางฟากฝั่งของวงสาวน้อยลำเพลินโชว์ ก็หวังว่าปีใหม่นี้จะมีแต่เงินแต่คำไหลมาเทมา มีแต่บรรดา FC แฟนคลับไหลเข้ามาเพิ่มเป็นผู้ติดตามเพิ่ม และโอกาสหน้าฟ้าใหม่เนาะ เฮ็ดอีหยังก็ให้มันยิ่งใหญ่ขึ้นกว่าเก่าเนาะ ฝากทุกคนกดไลค์กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา เพื่อเป็นกำลังอกกำลังใจให้ข้อย ที่สำคัญกดแชร์ไปแล้วก็เพื่อเป็นกำลังอกกำลังใจให้น้องฮักแพงเช่นเดียวกัน ใผมีคำตำหนิติชม คำคิดคำเห็นก็สามารถส่งมาใต้คอมเมนต์เนาะ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี